แท็กซี่ไทยพากันไป ขู่ปิดสนามบิน แต่แท็กซี่ลาวยาดบ่อนจอดรถ ฮับลูกค้า ยกกำปั้นหวังตีหวังต่อยกัน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน พบพ้อกันในคลิปนี้ในช่องความเชื่อท่านผู้ชม ปัจจุบันนี้อยู่ในโลกนี้ มันจะมีรถสาธารณะชนิดหนึ่งที่เขาเอิ้นว่ารถแท็กซี่ รถแท็กซี่มีมานานหลายร้อยปี โดยเฉพาะประเทศเพื่อนบ้านของพวกเราก็มีมานานหลายสิบปีแล้วเนาะ กลายเป็นรถขนส่งที่มีชื่อเสียง ถ้าผู้ใดข้ามไปฝั่งไทย ก็จะต้องได้ไปฮับใช้ ไปขี่รถชนิดนี้ แล้วมันก็จะมีข้อมูลเชิงลึกต่างๆ นานา บอกว่าโดนกระทำแนวนี้ และแท็กซี่ปุ้นผู้โดยสาร และแท็กซี่ลากไปข่มขืน และแท็กซี่เอาไปโฮงแฮม และแท็กซี่ขโมยเครื่องขโมยของ และโอ้ ต่างๆ นานาสัมมาปิ จนมื้อดีคืนดี มีเกิดขึ้นอีก รถชนิดหนึ่งเอิ้นว่ารถแกร็บ แกร็บเป็นแกร็บที่มีมาตรฐาน สั่งผ่านแอป ลมราคากันก่อนที่จะเดินทาง ซึ่งมันจะแตกต่างจากแท็กซี่ แท็กซี่แม่นอยู่ว่ามีมิเตอร์ พยายามอยากเฮ็ดให้มันได้คุณภาพและมีมาตรฐาน ก็พากันเฮ็ดมาแล้ว แต่ผู้ขับรถบางคนสะบัดหัวใส่ ตั๋วผู้โดยสารว่ามิเตอร์เพ มิเตอร์พัง ก็เลยไล่ราคาเหมารวมจ่ายไป มันจึงก่อให้เกิดแกร็บขึ้นมา แกร็บมีมาตรฐานราคาถูกกว่า แต่บัดสุดท้ายแล้ว โตราคาถูกกว่า ลูกค้านิยมใช้ แท็กซี่เกิดความบ่พอใจ พากันโฮมชุมนุมมาอาละวาด สรุปแล้วแนวใด ประเทศไทยคือประเทศที่เอิ้นว่าเป็นประชาธิปไตย ทุกคนมีสิทธิ์มีส่วนเท่าเทียมกัน เจ้าเป็นแท็กซี่ เจ้ามีสิทธิ์หากิน แกร็บก็เป็นคนไทย มีรถเอาไปขับหาอยู่หากิน ถ้ากรณีว่าเจ้าสิมาประท้วงต่อต้าน ย้อนหยัง ย้อนโตบริหารบ่ดี ย้อนโตบ่มีคุณภาพ ราคาก็แพง เอาเปรียบลูกค้า แล้วเกิดขึ้นมาโตหนึ่งมีมาตรฐานราคาถูกกว่า โตเสียผลประโยชน์ กลับจะมาเรียกร้องโจมตีไปยังรัฐบาล บอกว่ารัฐบาลขายชาติ ขายจั่งใด ผู้แล่นแกร็บกับคนไทยคือกัน บาดนี้ มันก่อให้เกิดปัญหานี้มายาวนาน โอ้ย โจมตีกันไปโจมตีกันมา จนมามื้อนี้ มาประท้วงจะปิดสนามบิน มันเป็นสิ่งที่บ่เหมาะสมและก็บ่ควรพอปานใด กลับคืนมาสู่ประเทศลาว ก็มีปัญหาคล้ายๆ กัน ทั้งแท็กซี่ลาวนี่บ่ขึ้นว่าแท็กซี่ดอก แท็กซี่ของลาวนี่บ่มีอิทธิพลหลายคือแท็กซี่ไทย แต่มัน ลาวนี่ก้าวข้ามคำว่าแท็กซี่ มีรถฮับส่งโตหนึ่งที่มีชื่อว่าโลกา โลกานี่เป็นรถไฟฟ้า เป็นรถสีเขียว เกิดขึ้นมาก่อน ดังกว่าแท็กซี่ แท็กซี่มีอยู่ แต่ว่ามีน้อย บ่อยู่ในระบบ โลกานี่โด่งดัง แต่ว่าบัดนี้ โตที่เกิดใหม่ขึ้นมาก็คือต๊อกต๊อก ต๊อกต๊อกนี่ก็เฮ็ดผ่านแอป โลกาก็ผ่านแอป แต่ว่าสองรถขนส่งค่ายยักษ์ใหญ่อยู่ในนครหลวงเวียงจันทน์นี่ เป็นแบบนี้ตลอด มีการแยกย้ายลูกค้ากัน ญาดลูกค้ากันต่างๆ นานา ผิดเถียงกันตลอด และครั้งล่าสุดนี่ ก็ไปญาดลูกค้า ถ้าจำบ่ผิด ทั้งคิวรถสายใต้ เขาก็จะมีรถคิวของเขา คือรถสองแถว แล้วบัดนี้รถของโลกา รถของต๊อกต๊อก ก็พยายามที่จะไปญาดลูกค้ากันได้ ทั้งคิวรถห้ามบ่ให้เข้า แม้แต่กระทั่งจอดอยู่ทั้งข้างคิวรถก็ห้ามจอดอยู่บริเวณนี้ เจ้าต้องไปจอดอยู่บ่อนไกล บังเอิญว่ารถสองค่ายนี่มาจอดอยู่หั่น แล้วก็ผิดเถียงกัน กระทบกระแทกกัน โอ้ จนว่าเกือบลงไม้ลงมือ ทั้งโลการถเขียว มีคนหลายกว่า กะฮุ่มใส่รถสีเหลือง ได้บัดนี้รถสีเหลืองมีแต่คันเดียว มีการถ่ายคลิปประจาน โอ้ โจมตีต่างๆ นานา จนมีคนกลาง น่าจะเป็นผู้คุมอยู่ทางคิวรถออกมาว่า พวกเจ้าก็ให้หนีออกจากนี่ เขาห้ามจอด พวกเจ้าก็ทั้งสองค่ายนี่ห้ามจอด จนก่อให้เกิดภาพบรรยากาศวิดีโอตัวนี้ โอ้ย ถล่มกันนะ พวกเจ้าไปเบิ่งซะก่อน แล้วมีความคิดความเห็นแนวใด ให้ส่งคลิป ส่งข่าว ส่งคอมเมนต์มาหาเจบ่าวลาว มาแลกเปลี่ยนบทเรียนนำกันแน่ บ่ว่าจะทางไทย บ่ว่าจะทางลาว มีปัญหาแบบนี้คือกัน โอ้ย ไปชมซะก่อน แล้วค่อยว่ากันใหม่ หยุด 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 ห้ามตี เออ หยุด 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 เจ้าคือบ่ไปซั่น ข้อยสิเข้าไปเบิ่งแล้วข้อยก็สิ ฮะ ขอถ่ายรูปเอาแล้วข้อยก็สิลงคลิปไว้ ข้อยมาจอดอยู่นี่ บอกให้ออกไปเนี่ย เว้ายาก พวกนี้มันต้องเว้ายาก เอาพวกนี้มาน้ำมาคือเก่านะพวกนี้นะ เจ้าไปห้องการ เอากระแจรถเข้ามากัน ห้ามเจ้าไปเอา เอาแล้วมาชี้หน้าเขา ทำเขาเสื้อไว้ อันนี้บ่เกี่ยว อันนี้นะ กูนี่เด้อ ทำหายห้างตายไว้ กูให้ในมุม มึงจับคอเสื้อกู แล้วมึงดึงแขนกูเด้ เอามึงจับคอเสื้อกูก่อนเด้ กูจับ มึงจับคอเสื้อกูก่อน ไปล้มกันอยู่พูดไป ไปไหม ออกไป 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 ออกไปดีก่อน เพิ่นห้ามแล้วเด้ พวกเจ้าก็บ่ต้องมา เพราะว่าหลายคน เจ้าก็มา เจ้าก็อ่านเนาะ อยู่ดีเนาะ เพิ่นบ่ให้มา เฮาก็ขอความร่วมมือนำกันเนาะ เรื่องหาอยู่หากินน่ะ เอาไปเว้ากัน เออ เขาบ่ได้เป็นเลาะไปถามลูกค้าเลย ก็บ่ได้ไปเลาะไปถาม แต่ว่าเพิ่นบ่ให้จอดบริเวณนี้เนาะ เออ แล้วเจ้าก็จอดคาป้ายหั่นไปบ่ คันแอดเจ้าดังเจ้าก็เข้าไป แต่ว่าคนแอดก็ได้ เอาไปฟังนั่นก็ได้ เออ คาป้ายไปนี่ คือหม้อนั้นจอดเด้ เจ้าก็จอดรถ อาชีพเดียวกัน แม่นครับ อันนี้เราถูกต้อง เออ เพราะว่าหลีกเลี่ยงมันสิผิดกันในนี้ แม่น มันก็สิแจ้งลูกค้า เออ แล้วคาป้ายหั่นไปแล้วก็ไป เฮ้ย นั่นจะโทรหัวหน้าห้องการมาซะ เดี๋ยวไปหัวหน้าห้องการ จากนั้นมันก็สิผิดกัน เออ ผู้นี้ออก ผู้นี้มัน 100 กว่าคนเลย ถามมึงดีๆ มาโทษนะครับ เซาไหม มึงเซาไหม เบิ่งเอานี่ บอกบักยากนี่ สองคันนี่ แต่ก็หัวหน้านี่ หัวหน้าทหารนี่ มีอย่างล้มเอารถเกี่ยวรถกัน คันนี้เองนี่ บักเก๊กๆ นี่ บักนี้นี่ สุดยอดเลย ถ่ายหัวมันได้ไหม ถ่ายหัวมันได้ไหม นี่บักนี้เก่งๆ นี่ ถ่ายหัวมัน ถ่ายหัวมัน โอ้ย หน้ามัน นี่หน้าบักนี้ แพ้บักนี้ ถ่ายเอา เพ่ง ถ่ายให้หน้ามัน ถ่ายอันนี้ บักนี้ โอ้ย หน้ามันนี่ หัวนะ มันจะคูมันจะแจ้งเลยไอ้น้อง เข้ามาบนนี้ อยู่นี่เมื่อกี้เนาะ บักนี้นี่ สุดเก่งเลยบักนี้ อันนี้ก็อะไรยังเดี๋ยวนี้ก็ยังลงโทรศัพท์อยู่ ลงโทรศัพท์ยัง อันนี้มันจับคอเสื้อไว้ขึ้น